हाई अंडी अंदर की नमस्कार वीडियो ब्लौज बैक नैक् डिजाइन एला कटिंग अंड स्टिचिंग सेवा वीडियो ने मुझे इला रे पर्ल लैन अने वेवाली क्लोज अने मन सैड रावाली ओपन अने अवतल सैड रावाली ब्लौज लेंथे 14.5 इंचीलू 14.5 इंचील की 1 इंची प्लस 15.5 इंचीलू 15.5 इंचील दर मार्क्सको शोलडर की नैक् विधा गीत अने गीवाली इप्ड नैक् नैक् वी वड़े सर की 3.5 इंचील तरवा शोलडर अने 3 इंचील मोतम टोटल वे 6.5 इंचील किंद हम वोल वेसर की 7 इंचील तरवा चेस्ट वेसर की 42 इंच सैजु काबी 10.5 अने नाग भागा पद इंचील वस्तुबी 10.5 इंचील इपू आर्म हॉल षेप 1 इंच अने विधा मार्क 3 इंच दार्क षेपने नीट वस्तु आर्म हॉल अनेेप इलाकना पैन चेस्ट भागेसर की 10 इंच 10.5 कदा किंदेसर की 10.5 इंचील इपड़ खर्च कोसम 1.5 इंच अने एक्स्ट्रा पेकोना एलाइए मैं मार्कनामो मार्कने कटिंग अनेकाली इप्ड लैन अने कटिंग अर्वा नैक्स्ट वी मेन क्लावाली मेन क्ला सेम अदे विधा रूम पर्ल वेसकोनी लैन अने कटिंग सेना कदा अभी विधा कटिंग अनेकाली इप्ड कटिंग रेडी अदा मल्ल लैन पीस मनमेद कटिंग सेना आ पीस तीसकोनी नैक् मार्क पैन वी 3.5 इंचील कदा डीप तरवा लेंथर की 10.5 इंचील मल्ल 3.5 इंचील सेम अदे विधा मार्क डब्बा षेपनी विधा नीन षेपना नैक् कोसम इपड़ मन षेपना अभी विधा कटिंग सेना कैनवास पेपर तीसकोनी यह विधा इध रू पर्ल वेसकोनी मन ये षेप उ षेप इदे विधा कटिंग सेवाली इला कटिंग सेना 1 इंच गैप वदली 1 इंच यानी 1/2 इंच यानी गैप वदली इंकोसारी षेप अने नीटी इप्ड मन की नैक् रेडी अभी इप्पुडु मनं कटिंग चेसुकुन्नां कदा आ नेक मीद पेडिते चूसारु कदा समानंगा वच्चिंदि ई विधंगा रावाली इप्पुडु तर्वात मनं लैनिंग उन्न मेन क्लात लैनिंग अनेदि इला जॉइंट चेसुकोवाली मोत्तं मेन क्लॉथ की लाइनिंग अनेदी जॉइंट चेसुकोनी मिगिलिन क्लॉथ उंटुंदी कदा आ क्लॉथ अनेदी ई विधंगा कटिंग चेसुकोवाली एक्स्ट्रा क्लॉथ कटिंग चेसुकुन तर्वात इप्पुडु बैक पार्ट रेडी अय्यिंदी कदा तर्वात इप्पुडु नेक कट चेसुकुन्नाम कदा वेरे क्लॉथ मीद इला पेट्टि दीनि फस्ट मुंदु वच्चेसी दीन चुट्टू कुट्टे दीन पैन ओक कुट्टे अनेदी वेसुकोवाली मनं नेक कटिंग चेसुकुन्नां कदा नेक पैन ओक स्टिचिंग अनेदी वेसुकुन्नाक ओक 1/2 इंच विडिचिपेट्टि कटिंग चेसुकोवाली चुटूरु कटिंग चेसुकुन्नाक ई विधंगा कैनवास पेपर के अने फोलिंग विधा फोलिंग स्टिचिंग अने दाने पैन वेवाली इपड़ 1/2 इंच अने ला विचिपे मिगल क्लात अने कटिंग सेवाली इपड़ कटिंग अदा रेडी अदा मन मेन अने ब्लौज अने इलाधा मन मुकोचे विधा पे कैनवास पेपर कवाली पेको एदना पिन तो इला सैटेकोनी मन 1/2 इंच विचिपेटा कदा कैनवास पेपर पक्ने मन स्टिचिंग अने वेवाली आलरे मन नैक् कटिंग सेना कदा पक्न
ఒక కుట్టు అనేది అంటే క్యాన్వాస్ పేపర్ పక్కన అనేది ఒక కుట్టు అనేది వేసుకోవాలి సేమ్ మనం ఎలా అయితే కటింగ్ చేసామో అలానే ఇప్పుడు నెక్ అనేది బ్లౌజ్ కు జాయింట్ అనేది అయ్యింది చిన్న చిన్నగా కట్ చేసి ఈ విధంగా చిన్న చిన్నగా కట్ చేసుకోవాలి చేసుకున్నాక క్యాన్వాస్ పేపర్ మనం ఆల్్రెడీ జాయింట్ చేసాం కదా దానిపైన ఇంకో స్టిచ్చింగ్ వేసుకోవాలి ఇది ఎందుకనంటే లోపల మనం ఫోల్డింగ్ చేసేటప్పుడు ముడతలు అనేది రాకుండా ఈజీగా ఫోల్డింగ్ అనేది లోపలికి వెళ్ళిపోతుంది అందుకే ఈ పైన అనేది ఒక స్టిచ్చింగ్ వేస్తాను మీరు అవసరమైతే వేసుకోండి లేకపోతే విడిచిపెట్టేయండి తర్వాత లోపలికి ఈ విధంగా ఫోల్డింగ్ చేసుకొని దానిపైన ఇంకొక కుట్టు అనేది వేసుకోవాలి ఇప్పుడు నెక్ పైన స్టిచ్చింగ్ అనేది వేసుకున్నాం కదా తర్వాత వచ్చి డిజైన్స్ కోసమని ఒక 1 1/2 ఇంచ్ వెడల్పుతో ఈ విధంగా పట్టీ అనేది రెడీ చేసుకోవాలి ఈ విధంగా ఫోల్డింగ్ చేసుకొని పట్టీ అనేది రెడీ చేసుకోవాలి ఈ విధంగా రెడీ చేసుకున్నాక 2 ఇంచులు పొడవుతో మనం పట్టీలు అనేవి రెడీ చేసుకోవాలి ఈ విధంగా కటింగ్ చేసుకోవాలి 2 ఇంచులు పొడవు ఇదే విధంగా అన్ని రెడీ చేసుకున్నాం కదా ఇప్పుడు 1 ఇంచ్ దగ్గర మార్క్ చేసుకోవాలి ఎందుకంటే ఈజీగా ఉంటుంది మనం స్టిచ్ చేసుకునేటప్పుడు ఈ విధంగా 1 ఇంచ్ గ్యాప్ వదిలి మార్క్ చేసుకోవాలి మార్క్ చేసుకున్నాక ఈ విధంగా రెండు ఫోల్డింగ్ లో పట్టీ అనేది పెట్టుకొని స్టిచ్ చేసుకోవాలి పట్టీ పైన అదే విధంగా మొత్తం టోటల్ ఎన్నైతే మనం ఇక్కడ మార్కింగ్ చేసుకొనమో మార్కింగ్ పైన మొత్తం ఈ విధంగా మనం కట్ చేసుకున్న పట్టీలు పెట్టుకొని ఈ విధంగా స్టిచ్చింగ్ అనేది చేసుకోవాలి ఇప్పుడు రెడీ అయ్యింది తర్వాత నెక్స్ట్ వచ్చేసి డోరీ డోరీ కూడా 1.5 ఇంచ్ అనేది వెడల్పు తీసుకొని ఈ విధంగా పక్కనే ఒక స్టిచ్చింగ్ అనేది వేసుకోవాలి 1/2 ఇంచ్ విడిచిపెట్టి ఒక స్టిచ్చింగ్ అనేది వేసుకోవాలి మనకి ఎంత కావాలో అంత డోరీ అనేది రెడీ చేసుకొని ఈ విధంగా లోపల నుంచి బయటికి అనేది తీసుకొని డోరీ అనేది రెడీ చేసుకోవాలి డోరీ రెడీ అయ్యింది కదా ఇప్పుడు రెండు డోరీలు అనేది రెడీ చేసుకున్నా ఇప్పుడు లట్కన్ అనేది మనం రెడీ చేసుకుందాం ఈ విధంగా మిగిలిన క్లాత్ ఉంది కదా మిగిలిన క్లాత్ని 2-3 ఫోల్డింగ్లో ఇలా డబుల్ ఫోల్డింగ్ చేసుకొని ఈ విధంగా షేప్ అనేది కట్ చేస్తాను మీకు ఏది నచ్చితే ఆ లట్కన్ అనేది పెట్టుకోవచ్చు నేను ఇక్కడికి వచ్చేసరికి ఈ లట్కన్ అనేది పెట్టుకుంటాను ఈ విధంగా షేప్ తీసుకున్న తర్వాత ఒకదానిపైన ఒకటి స్టిచ్చింగ్ అనేది వేసుకోవాలి తర్వాత ఈ విధంగా లోపల నుంచి బయటికి తీసి దీనిపైన ఒక కుట్టు వేసుకుంటే మనం లట్కన్ కుట్టేటప్పుడు కొంచెం ఈజీగా ఉంటుంది ఇప్పుడు డోరీ అనేది ఈ విధంగా పెట్టుకొని ఒక స్టిచ్చింగ్ అనేది వేసుకోవాలి చూసారు కదా ఇప్పుడు మనకి డోరీ అనేది లట్కన్తో రెడీ అయ్యింది ఇప్పుడు బ్లౌజ్ పీస్ బ్యాక్ పార్ట్ అనేది తీసుకొని మనం డాట్స్ అనేది వేసుకోవాలి 1/2 ఇంచ్ వెడల్పు 4.5 ఇంచులు పొడవుతో
బ్యాక్ సైడ్ అనేది డాట్స్ అనేది వేసుకోవాలి సెంటర్లో మనం తీసుకోవాలి తీసుకొని ఈ విధంగా డాట్స్ అనేది వేసుకున్నాక పట్టి అనేది తీసుకోవాలి పట్టి తీసుకొని ఇది 2 ఇంచులు వెడల్పు పట్టి ఫస్ట్ ఒక స్టిచ్చింగ్ 1/2 ఇంచి విడిచిపెట్టి ఒక స్టిచ్చింగ్ అనేది వేసుకొని తర్వాత పట్టి పైన ఇంకొక కుట్ అనేది వేసుకోవాలి తర్వాత 1/2 ఇంచి ఫోల్డింగ్ చేసి దానిపైన ఇంకొక కుట్ వేసుకోవాలి ఇది మీకు ఎలా వీలైతే అలా కుట్టుకోండి కుట్టుకోవచ్చు తర్వాత లోపలికి ఫోల్డింగ్ చేసుకొని పెద్ద కుట్ అనేది వేసుకుంటే తర్వాత హెమ్మింగ్ దీనిపైన చేసుకోవచ్చు ఇప్పుడు పట్టీ అనేది మనం స్టిచ్చింగ్ చేసుకున్నాం కదా ఇప్పుడు మధ్యలో నుంచి ఈ విధంగా డోరీని పెట్టి స్టిచ్చింగ్ లోపల నుంచి బయటికి అనేది తీసుకోవాలి ఇప్పుడు నేను చేస్తున్నట్టు తర్వాత ఇట్ సైడ్ కూడా అలానే డోరీని సేఫ్టీ పిన్ తో ఈ విధంగా ఇప్పుడు మనకి డోరీ అనేది లోపల పెట్టాం కదా తర్వాత ఈ ఫస్ట్ భుజాల దగ్గర ఉంటుంది కదా డోరీ అటు ఇటు కాకుండా ఒక కుట్ అనేది వేసుకోవాలి ఇట్ సైడ్ అటు సైడ్ ఇప్పుడు సింపుల్ గా బ్లౌజ్ అనేది బ్యాక్ పార్ట్ అనేది రెడీ అయ్యింది చూశారు కదా ఈ విధంగా బ్యాక్ పార్ట్ అనేది బ్లౌజ్ రెడీ అయ్యింది